হাবিল ফুয়া, ও মাজনর বাড়ি থাকি কাম থাকি বাগি গেছে। আমার কাছ থাকি ডেইলি কত স্মোকিং খাইতো। হাবিল ফুয়া, তুমি স্মোকিংর দোকান খুলিলছো নি বা, কোন দিন খুললায়? আচ্ছা তো। আমার যে আনন্দ লাগের বা, তুমি যে ও গোপাল সাফ করতায়, গলিয়ে যে লেজাইতে ওটা সাফ করতায়, ওটা দোকান খুলিয়া ব্যবসায়ী অই গেছো। বলে, এ বন্ধু, একটা স্মোকিং খাওয়াস না কেনে রে, কত টাকা আইবে রে মোর? কুত্তা দিয়ে রে, তুই আবার কোন বন্ধু রে? এই, এই। ছেলে ফুয়া মোর লগে কথা দিমা দিস না। শুনি, শুনছি না তুমি রে, এই গাঁর কৃতি সন্তান আমি। যা, মাথা গরম করিস না, যা, যা। স্মোকিং দিলাম নাই, তুই মালিক গেলা, তুলার কথাই নেই। এ বন্ধু। শালা পাগল যা। ভাবির ফুয়া, তাইন আমারে স্মোকিং একটা খাবাইন না। আর অখন যাই দোকানদার অই গেছে, 2 টেকার স্মোকিং আমারে খাবাইছে না। কমাত্তার ঘরো কমাত্তা, গুলামর গুলাম। কে বে আরুয়া সুদা? ও তোর বন্ধু, তোরা তো এগুনো কাম করলাই বে, ও যে কিতা নাম? ভাবির ফুয়া কি? ভাবির ফুয়া চিনো না নি? ও যে আরে আমারে যে বন্ধু কস, আমি তোর বন্ধু নি রে? কি চাচা ভাতিজা ভাই ভাই না নি? আমি তোর মার হাই। গুলামর ফুয়া। চাচা ভাতিজা ভাই ভাই, আল্লাহ, আল্লাহ, তুমি তো মোর আব্বা অও না নি? তে তো মোরে ললিপপ কিনাইলায় নি, স্মোক। স্মোকিং খাইতে? আইনো সুলতানে দোকান খুলছে নি? ওই বাজে সুন্দর পা তুললাম, বইতে বইয়া না নি। মনে কই এক বক্সিং মারবো, মারে উলাই দিব। আচ্ছা, আমার বন্ধু দোকান খুলছে নি? ওই বা, আর ঠিকই দোকান খুলছে তুমি, তুমি আল্লাহ বেটায় ঠেলা চালাইরা কেনে, ঠেলা চালাইরা কেনে? আমার কষ্টে দিন যার রে বা। কষ্টে দূর বেটা, হর বলিয়া বল। জিলর ফোনা, ই পাগল গুতারে লইয়া কিতা করতাম? আল্লাহ, আমার বন্ধুয়ে দোকান খুলছে রে বা, দেখি আই। তাইন আমারে ললিপপ দে, তুই দেস না তোর বাপে তোমার লাখ কমাই, ও বাবা। আমার কমল তেজ ললিপপ।